ใสล่ะนาค ว่านาคสิขึ้นมาก็มันสิถามว่าได้เท่าใดแน่ ส่วนไผสิบวชจั่งซี้ก็มาท่องคำขานนาคหรือคำขออุปสมบทให้มันได้ก่อน ตอนนี้มีนาคอยู่ผู้หนึ่ง คนที่ไปฟังธรรมมา แล้วก็จดจำหรืออ่านมานิดๆหน่อยๆ หรือฟังมาจากสื่อต่างๆจั่งซี้ เวลาเห็นหมู่พระ เห็นภิกษุสงฆ์สามเณรเฮ็ดจั่งแบบนั้นแบบนี้ มักสิคอยตำหนิ หรือเว้ากระทบกระทั่งดูหมิ่นประมาท พระต้องอย่างนั้นอย่างนี้ก็คิดๆเอา โดยบ่ได้หารู้ว่าพระวินัยเป็นจั่งใด และส่วนมากก็สิบังคับให้หมู่พระสงฆ์องค์เจ้าทั้งหลายเฮ็ดไปตามที่เจ้าของฟังมานำตำรานั่นแหละ จั่งว่าหลายๆอย่างที่เฮาบ่ให้ตอบโต้ในสื่อต่างๆ บ่ต้องไปตอบโต้ บ่ต้องไปอธิบายใดๆทั้งสิ้น เขาบ่ได้มาคลุกคลี เขาบ่ได้มามีประสบการณ์อิหยังกับพวกเฮา เขาก็สิเว้าไปตามที่เขาคิดว่าแบบนั้นแบบนี้ในหนังสือในตำราที่เขาเอามายกอ้าง จึงบอกว่าแต่ละคนเด้อ เวลาเขาคอมเมนต์อิหยังเข้ามา ดีหรือร้ายก็อยู่ซื่อๆโลด บ่ต้องไปตอบโต้ แต่หลวงพ่อเองก็ยังบ่ตอบทุกคำถาม บ่ตอบ มันก็พอส่ำนั้นแหละนะ เขาบ่ฮู้จักพระวินัย เขาบ่ฮู้จักข้อวัตรปฏิบัติต่างๆของหมู่ภิกษุสงฆ์แท้ๆดอก เหมือนกับเขาพยายามสิเอากฎหมายมาควบคุมพระเดี๋ยวนี้แหละ เขาบ่ฮู้จักดอก เหมือนกับการว่าพระใช้เงินบ่เหมาะสมมั่ง หรือเงินทอนวัด หรือเอาไปให้โบนัสหมู่นี้ เขาบ่ได้ฮู้ว่าทั้งหลายเหล่านั้นได้มาโดยศรัทธา หรือเรียกว่าพระเป็นพนักงานของรัฐจั่งซี้ เฮาเบิ่งมาแล้วน่าสลดใจ สงสารพวกที่พยายามจะเอากฎหมายเข้ามากดขี่ข่มเหงหมู่พระภิกษุสงฆ์นั่นแหละ แต่ว่าพระเจ้าอาวาสหรือต่างๆว่าเป็นเจ้าพนักงานของรัฐ คือบ่มีสวัสดิการท่อกันกับรัฐ คือบ่มีเงินกู้นั่นกู้นี่ได้คือเขา นั่นแหละ คือบ่มีซีให้ซะ มีเงินเดือนสูงๆ ตัวมันจั่งสิเป็นได้ รุ่นนั้น บริหารรุ่นนั้นจั่งซี้ ผอ.สิมีเงินเดือนแสนก็ให้เขาแสนเบิ่งตุ้ย นั่นแหละ แต่ความจริงวัดทุกวัดที่สร้างมาเริ่มต้นแล้ว บ่เคยเอาเงินงบประมาณของทางหลวง ของทางราชการ บ่เคยมีงบประมาณของหน่วยรัฐ หน่วยรัฐทางใดเลย เขาสร้างมาโดยลำพังตัวเขาเอง คือศรัทธา สร้างมาโดยศรัทธาในพุทธศาสนา พระผู้นั้นเป็นผู้นำ แล้วก็มีบุคคลผู้มีศรัทธาที่มีอุดมคติร่วมเดียวกันเฮ็ดไป นั่นแหละจั่งว่ามันบ่บวช มันบ่ฮู้จักความละเอียดละออในพระวินัย แม่นบวชมาแล้ว บัดนี้เป็นพวกนักเรียน เป็นพวกนักเรียน มาเรียนเอาวุฒิ ได้จบมหา เพื่อสิเอาไปสอบเป็นครูหรือเป็นแนวอื่น แล้วก็สึกออกไป มันบ่เข้าใจนักปฏิบัติดอก บ่เข้าใจแน่นอน เพราะว่าตัวมันเองมันก็เฮ็ดผิดเบิด เฮ็ดผิดเบิดนั่นแหละ แต่ว่าผิดมันบ่ไปดอก นั่นแหละ หลายอย่างที่คนทางนอกอยากมองหรืออยากบอกว่าพระต้องเดินจงกรม ต้องทำสมาธิ ต้องภาวนา ต้องสำรวม หยังก็ว่าไป เขาบ่ได้ฮู้เจตนา เขาบ่ได้ฮู้หลายๆอย่าง จั่งว่า หรือว่านี่น้อมเข้ามากับบุคคลที่อ่านมา แล้วก็พยายามเที่ยวเป็นนักล่าหาอาจารย์ หรือเป็นนักล่าหาคอยตำหนินี่แหละ ก็มีเยอะแยะเลย นั่นแหละ เมื่อเข้ามาแล้วก็ สมมุติว่ามีศรัทธาเข้ามาบวชแล้วก็ต้อง อันดับต้นแรกก็ศึกษาพระวินัยให้ดีซะก่อน มันสิเป็นแบบใด อย่าเพิ่งเอายอดมันมาตำหนิกัน อย่าเพิ่งเอาคำว่าโสดา สกิทาคา อนาคา อรหันต์ อย่าเพิ่งเอาพระในตำรา ในตำนานมาเว้า เอาตัวเองซะก่อนนะ พระองค์นั้นแบบนั้นแบบนี้ มักสิยกอ้าง พระสารีบุตร พระโมคคัลลา พระอานนท์ พระแต่ละอันแต่ละองค์ เอามาข่มพวกภิกษุปัจจุบันนั่นแหละ หรือสำหรับคนที่ว่าอยากมีศรัทธาบวช ผมแล้ว เอา ตั้งใจเฮ็ดคือเจ้าของเว้าไว้ดูบัดนี้นะ ตั้งใจเฮ็ดที่เจ้าของคิดเอาไว้ คิดไว้ หรือคอยตำหนิหมู่ภิกษุสงฆ์ว่าต้องเฮ็ดแบบนั้นเฮ็ดแบบนี้ เอาที่ตัวเองตั้งเอาไว้นะ เฮ็ดตามที่เจ้าของอยากให้เขาเฮ็ดเบิ่งดูบัดนี้นะ นั่นแหละ จั่งว่าหลายๆ อย่างที่บ่ให้ตอบโต้ มันสิด่าแนวใดก็มันด่าโลด มันบ่ฮู้จักหยังดอก ประสานอยู่ในบ้านนะ จั่งว่าพวกอัน ว่าการสืบศาสนาจริงๆ อะ คือการสืบโดยบุคคลนะ สืบทอดศาสนาจริงๆ เลย ศาสนบุคคล มีวัดเป็นร้อยวัดก็ซ่าง บ่แม่นตัวสืบ นั่นเป็นเครื่องส่งเสริมหรือสนับสนุน หรือเป็นกุศโลบายซื่อๆ ถ้าพระดีองค์เดียว มีพระดีองค์เดียว สามารถสร้างวัดได้เป็นร้อยวัด พระดีองค์เดียวสามารถสร้างเจดีย์ก็ได้ สร้างพระพุทธรูปปฏิมากรต่างๆ ก็ได้ ถ้าบ่มีพระแล้วมันจะเอาหยังไปสร้างเพื่อรองรับอันใด นั่นแหละ หลายๆ อย่างที่เขาบ่เข้าใจหยัง ภิกษุสงฆ์บวชเข้ามาแล้ว เป็นบุคคลผู้มีศรัทธา เป็นผู้ศึกษาซึ่งพระธรรมและวินัย แล้วก็นำพระวินัยและพระธรรมออกส่งเสริมแสดง แม้นเขาสิบ่บรรลุก็ตาม มีกลุ่มคน บุคคลผู้ใดผู้หนึ่ง ไปพยายามหาเรื่องให้เขาเจ้าผิด แล้วก็จับสึกออกไป ร้ายยิ่งกว่าทำลายวัดถึง 10,000 วัด พวกนี้บาปหนัก เหมือนกับทำลายวัดถึง 10,000 วัด ศาสนสถานเหล่านั้น มันเป็นที่รองรับซื่อๆ เด้ แต่ว่าศาสนาพุทธะแท้ๆ มันอยู่ในบุคคลเด้ คือใจของคนผู้นั้นที่ปล่อยวาง ใจของคนผู้นั้นที่มีเมตตากรุณามุทิตาอุเบกขานะ ใจของหมู่เพิ่นบวช หรือกำลังสิเป็นโสดาปัตติมรรคจั่งซี้นะ บุคคลผู้พยายามทำให้แจ้งซึ่งโสดาปัตติผล โสดาปัตติมรรค กำลังเฝ้าเรียนและศึกษาดีอยู่ และฝึกฝนตนเองอยู่ แต่ว่าโดยหลายๆ อย่างที่คนบ่ชอบพอใจโดยส่วนตัวมั่ง หรือหากฎหมายมาตำหนินั่นนี่มั่ง แล้วไปพยายามบังคับเพิ่นสึกจั่งซี้ บาปยิ่งกว่าทำลายวัดเป็นหมื่นๆ วัด บ่ธรรมดาเด้ ศาสนบุคคลจึงสำคัญสุด คนที่บวชสืบมาก็เอาคนเด้เป็นผู้อันสืบทอดคำสอนต่างๆ เอาคนที่ปฏิบัติดีแล้ว ออกมาถ่ายทอดสิ่งที่ตัวเองปฏิบัติมาแนบกับตำราพร้อม ส่วนคนทางนอกมีแต่ตำรานะ ก็ฟังมานั่นแหละ จั่งซั้น ว่าพวกเฮาบวชเข้ามาแล้ว เคยตั้งใจไว้แนวใดก็เฮ็ดไปตามที่ตัวเองตั้งใจไปโลด อยากเดินจงกรม อยากทำสมาธิ อยากเฮ็ดแบบนั้นแบบนี้ เฮ็ดไป นั่นแหละ ว่าที่เคยตั้งใจไว้ เฮ็ดเลย บ่ผิด ว่าคือจั่งเฮามุ่งตั้งผลสูงเอาไว้ คือนิพพานจั่งซี้ เฮ็ดไปให้มันถึง ส่วนพวกบ่ทันได้บวชคอยตำหนิก็มาบวชเบิ่ง อยากรู้จัก มันบ่แม่นของง่ายเลย ถ้ามันง่ายคนก็บวช เอาแค่เปอร์เซ็นต์ของคนในประเทศนี่ก็ได้ดอก เอาเปอร์เซ็นต์เดียวบ่หลายดอก คน 70 ล้านนี่มันบ่มีพอเปอร์เซ็นต์เด้ มันศูนย์จุดเท่าใด 0.01 เปอร์เซ็นต์ได้บ่บุ เบิดในประเทศไทยนี่เอาตีให้อย่างสูง 300,000 กับ 70 ล้านกับ 300,000 มันใกล้กันบ่ซั่น ยังบอกว่ามันบ่แม่นของง่ายดอก ฉะนั้นภิกษุนักบวชทั้งหลาย แล้วหมู่ที่ฆราวาส ญาติโยมทั้งหลายที่อย่าเพิ่งกล่าวตู่ อย่าเพิ่งตำหนินะ จั่งใดก็ลูกหลานประเทศ คนในประเทศเจ้าของนั่นแหละ เวลาเกิดเหตุการณ์สู้รบตบมือมา มันก็สิได้สู้ซอยกันคือเก่านั่นแหละ อย่าเพิ่งไปเว้าอันผิดจั่งซั้นผิดจั่งซี้ ที่พยายามที่สิไปเอาเขาสึก พยายามที่สิไปหาเรื่องใส่นั่นน่ะ พวกหาเรื่องบ่ได้บวชนะ บวชจริงๆ มันต้องเบิ่งใจเจ้าของอยู่แล้ว แม่นสิห่มผ้าเหลืองอยู่ก็ซ่าง เฮาก็ถือว่าบ่ได้บวช เพราะว่าบ่สังเกตตัวเอง บ่สังเกตความคิดเจ้าของ ไปคอยจับผิดเพ่งโทษผู้อื่นพุ้น โดยที่ตัวเอง ว่าคนจั่งซั้นมันสิละได้อีหยัง มันบ่ได้ละได้เด้ นั่นแหละ เพิ่นก็บอกว่าให้ดูตัวเอง เบิ่งตนเองอยู่ หลายอย่างที่เขาบ่เข้าใจดอก เฮามันคลุกคลีในพระธรรม คลุกคลีในวินัยนี่ บ่ทันได้สำเร็จหยังดอก หนังสืออันเป็นพระไตรปิฎกเนี่ย เฮาก็อ่านอยู่เรื่อย เปิดเบิ่งตัวนั้นตัวนี้อยู่เรื่อย จำบ่ได้ เนี่ย ความคิดมันบ่ได้ไปทำร้ายเบียดเบียนให้ผู้ใดเสียชีวิตทรัพย์สิน มันสิไปไส คำว่าจิตใจมันบ่ได้ไปหา ต้องการเป็นใหญ่กับไผหรือฆ่าไผนะ ทำนั้นแล้ว ผู้บวชมาแล้วก็ค่อยหาตำหนิหรือไปแจ้งไปฟ้อง พวกเขาเจ้าออกมาแสดงธรรมจั่งซี้ หาว่ากิริยามารยาทบ่เหมาะสม หาว่าอวดคุณวิเศษ หาว่าหลายๆ หานั่นแหละ คนผู้นั้นบ่ได้บวชเด้ เอาผ้าเหลืองมาคลุมหัวมันซื่อๆ นะ แล้วจั่งว่า บัดนี้สิไปว่าหยังกับพวกบ่บวชบัดนี้ พวกอยู่นำบ้าน พวกอยู่นำผัว พวกอยู่นำเมีย เนี่ย การสืบศาสนาจริงๆ คือการบวช พระพุทธเจ้าบวชเด้ สมัยเพิ่นเป็นฆราวาส สมัยเพิ่นบ่ทันบวช เพิ่นก็รู้ธรรมอยู่ดอก แต่ว่ามันสิแสดงออกได้บ่ล่ะ ไผสิเชื่อ นั่นแหละ ว่าหลายๆ อย่างที่เขาบ่เข้าใจดอก พวกอันแอดมิน หรือไผก็แล้วแต่ พยายามวางจิตเป็นกลาง คอมเมนต์ยกย่องสรรเสริญก็นิ่งไว้ ด่าก็นิ่งไว้ นิ่งไว้ เบิ่งเจ้าของพี้ดี เฮากำลังติดกับอันใด บ่แม่นเฮาเคารพผู้หนึ่ง แต่ว่าเฮาดูถูกผู้หนึ่ง ให้ค่าอีกองค์หนึ่ง ด้อยค่าอีกองค์หนึ่ง อันนี้บ่ถูกนะ เฮาต้องเบิ่งใจตัวเอง สรุปแล้วคือหันเข้ามาเบิ่งความรู้สึกเจ้าของเอง อยากมีความพอใจหรือบ่พอใจบ่ กับความเห็นที่เขาแสดงออกมานะ จั่งว่าให้พวกเฮานั่น สรุปแล้วคือมันมาเบิ่งตัวเองนั่นเด้ เจ้าสิมีความรู้หลายปานใดก็ตาม จบ ป.ท. 100 ก็ตาม เจ้าบ่อาจสามารถละกิเลสตัณหาให้ผู้อื่นได้เลย หรือบ่จบหยังก็ตาม เจ้าก็บ่ละ แม่นพระอรหันต์แท้ๆ ก็บ่ละ พระพุทธเจ้าก็บ่อาจสามารถที่สิละกิเลสให้ สิละความเห็นของคนผู้นั้นได้ เขาต้องทำด้วยตัวเขาเอง นั่นแหละ พุทธเจ้าเพิ่นก็เกิดมาหลายพระองค์แล้ว สัตว์โลกก็ยังเวียนว่าย เพราะว่าความหลงของเจ้าของ เพราะว่าบ่ถิ่มความคิด ไม่ทิ้งความคิด ไม่ทิ้งความเห็น ละคิดละเห็นได้ เย็นสบายนั่นแหละ เอา พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะ